สวัสดีครับผม สวัสดีพี่น้องสู่ผู้สู่คนครับผม สวัสดีค่ะ ครับ มื้อนี้ผมพ้อกับบ่าวฝน สาวเดือนอีสานบ้านนาพาลุยคือเก่าเด้อครับผม วันนี้พาพี่น้องเข้ามาหาเห็ดครับ มากันหลายครับพี่น้องเบิ่งนี่ เอฟซีบ่าวฝนเด้อครับ นี่มาในกันนี่ มื้อนี้มาลุยเบิ่งครับ พิกัดเดิมป่าบ้านคะนาเด้อครับผม ลุยเลย เข้ามาลุ้นนำกันพี่น้อง มื้อนี้สิพ้อเห็ดอีหยังแน่เนาะครับผม ครับผม ลุยเลยครับ นี่ครับผม ดอกแรกแหกหมานเด้อครับ เห็ดผึ้งดูหรือว่าเห็ดผึ้งแก่เนาะครับผม นี่อ้ายอยู่นี่ นี่สาวเดือนเพิ่นก็เห็นนะครับ ผึ้งแก่หรือว่าผึ้งดูเด้อครับผม เดี๋ยวได้สองอย่าง อีกดอกหนึ่งครับผมพี่น้อง นี่ครับผม สาวเดือนเห็นแล้ว ดอกนึงจ้ะ อีกดอกนึงครับ ผึ้งแก่หรือว่าผึ้งดู ตัวสาวเดือน มันเห็นอยู่นะสินั่น ผึ้งขาลายครับผม โอ้ย งามเลย ดอกงามๆ เลยเนาะ อุ้ย พี่น้อง เบิ่งครับนี่ อุ้ย เสียดายเนาะ โอ้โห ดอกใหญ่แฮงคักเลย โอ้ย นี่ ฝนกระตกใส่นำ ใหญ่ ยึดว่าใหญ่กว่าหมู่สาวเดือนพุ้นตินี่ แล้วขา อุ้ย พี่น้องเบิ่งขา เกือบส่ำแขนสาวเดือนเลย อุ้ย อยากได้ไหม อุ้ย หอม หอมแฮง หอมมาแต่ไกลเลยจ้ะ เอ้ย เอาขาติ เฮ็ดจั่งใดล่ะ อุ้ย เสียดายเนาะ ไว้เพิ่นเป็นเชื้อ เอาถุงมาเนี่ย เอาไว้เป็นเชื้อเพิ่นน่ะ ไว้นี่แหละ โอ้ เสียดายเนาะพี่น้องเนาะ นี่ครับพี่น้อง เห็ดเขาดง โอ้ย มาพ้อซ่าฝน ไล่ที่หมดแล้วครับ ไว้เพิ่นเป็นเชื้อ เห็นสองสามดอกเลย ไล่ที่หมด พี่น้อง เห็ดผึ้งแต้ครับผม เห็ดผึ้งเข้าดง นี่ครับ ผึ้งขาลายน้อย กำลังขึ้นเนาะจ้ะ ขาลายครับผม โอ้ เอาเลยจ้ะ โอ้ย มื้อนี้สาวเดือนมานำเด้อพี่น้อง โอ้ย บ่าวฝนมีแฮงเด้ ครับผม ลุยกันต่อครับ ถูกต้องครับผมพี่น้อง ฝนตกใส่นะ ฝนตกใส่ผม สาวเดือน เฮ็ดหยังสาวเดือนนี่ เห็ดผึ้งแต้จ้ะ ผึ้งเขาดงพี่น้อง โอ้ มันถืกน้ำฝนเนาะ ได้ว่า น้ำฝนมาถึง ได้ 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 โอ้ แข็งเลยแหละ ขากรอบๆ เลย ขากรอบกรอบ โอ้ย โอ้ เสียดายขาผม เขาดงพี่น้อง กำลังจูมเนาะ งามคัก นี่จ้ะ กำลังจูม กัดพอยังสีหมดของคืนเนาะ งามแฮง เขาดงครับ เอ้ย ถืออีหยังเหรอ ตกใจหมด โอ้ย อันนี้แล้ว โอ้ย ฝนไปแล้วเนาะ ถืกฝน อะไรล่ะคะ เขาดงครับ ใส่ถุงมือแล้วค่ะพี่น้อง ขึ้นใหม่ก็มีเด้อ ขึ้นใหม่ทั้งวายทั้งหนีเนาะ ปะปนกันไปทั่วเลย ไอ้เอาเมียแต่น้อย ถึงขาลายจ้ะ ขาลาย สิขี้ลายแน่เนาะ เปื้อนดินค่ะ ถืกฝน ฝนตกเมื่อคืนยังหนักเลยเขาว่า นี่ครับ ถึงขาลายกำลังขึ้นเด้อครับนี่ คือฮูติมิ กำลังจุ่ม ตุมุติมิ คือว่าที่ ปุ่นอีกดอกหนึ่งครับผม มันก็เริ่มเก็บเลย นี่ กำลังจุ่ม ฝนนี่มักไปผัดแล้วนี่ครับ นี่ไปผัดคือเครื่องในไก่เด้อครับ ใส่ซอสหอยเข้าไปในจักหน่อยนี่ โอ้ย สุดยอดครับ ดึงหูบ่ออกเลย ดูขาว่ะ งามแฮงเนาะ จ้ะ ครับ เผิ้งดำพี่น้อง โอ้ย กำลังขึ้นเด้ นี่จ้ะ เผิ้งหยังสาวเดือน เผิ้งดำจ้ะ กินจั่งใดกินจั่งแซ่บ ผัดเลยค่ะ สาวเดือนบ่ผัดเลยว่าซั่น อีกดอกหนึ่งจ้ะ ผัดอยู่สุรินทร์เฮาบ่ได้บ่ ได้ ว่าไป อันนี้ดอกหนึ่งน่ะ เออ น่ะ นี่ครับ เผิ้งสาดเด้อครับพี่น้อง ขึ้นใหม่เด้อครับนี่ อ๋อ เออ เออ เห็ดเผิ้งสาดบ่ อีกดอกหนึ่งครับผม อุ้ย ขาขาวๆ เผิ้งสาด นี่จ้ะ ของบ่าวฝนเด้อพี่น้อง เผิ้งแดงครับผม โอ้ย กำลังขึ้นพี่น้อง อุ้ย กำลังขึ้นใหม่อยู่ เชือกเต็มเลยเนาะ อีกประมาณ 2-3 มื้อพอดีเลย เนี่ย สวยแฮงจ้ะ พี่น้อง นาขาวครับ เก็บให้สาวเดือนเอาไปแกง อุ้ย นาขาวพี่น้อง งามคัก เก็บไปแกงครับ งัดดาคนขี่กัน มีดอกๆ น้องนี่จ้ะ ดอกนึง คุณลองครับ สาวเดือนเก็บไปแกงเนาะ มื้อแลง แกงใส่ผักติ๋ว นี่เรื่อง โธ่ เรียนนี่ โอ้ ดอกงามอยู่นี่ นี่ค่ะ เต็ม นี่ครับ เห็ดเผิ้งขาวลายพี่น้อง ปักนี่ เก็บไปให้สาวเดือน นี่จ้ะ เผิ้งขาวลายครับผม ดอกกำลังงามเลยเนาะ ต่อไปทางคุณครับ นี่ครับพี่น้อง สาวเดือนเก็บรัวเลย คูณต่อเนื่องครับผม เข้ามาไกลๆ เลยอะ สาวเดือน ก็ทางผู้นี้ครับผม เป็นแถวไปเลย นี่ครับพี่น้อง เผิ้งขาวลายครับ เกือบเป็นหมู่ จักดอก สาม สี่ ห้า หก หกดอก อันนี้แม่งนี่แนวกิน ได้ดอกมัน นี่ครับ มาอยู่พี่ จุ่มๆ ออกมา พูนเอิ้นหาปีจำปี ดอกกำลังแกงเลยเนาะ แม่นจ้ะ แต่ว่าที่อันนี้แน่นอน มันเปียกฝนเนาะ เปียกฝน มีดอกนึงจ้ะ อีกดอกนึงครับผม โอ้ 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 ตั้งกล้องไปเลยเนาะ จ้ะ มาเลย โอ้ย หนาว เดินเก็บเลย นี่ครับ ลองตำๆ เลยก็ได้จ้ะ มีหนามเกาะพี่น้อง สั่นแน่จังเลย นี่ มือเขาเดินเก็บพอ โอ้ โอ้ ดอกนี้งามแฮง ดอกนี้ ขาวๆ เลย สอง นี่ผึ้งยังนอนพี่น้อง ผึ้งขาวลาย นี่จ้ะ ขาวลายน้อย กำลังขึ้นเนาะ นี่ ขาวลายครับพี่น้อง กำลังขึ้น สิฮู้ว่ามีเห็ดออก กำลังขึ้น ขึ้นยังบ่ทั่วถึงเด้อเห็ดนี่ นี่ดอกนึง เห็ดหน้าแหล่เนาะ โอ้ ขา โอ้ย ขา อลังการ กอแหล่ งามเลย นี่พี่น้อง คือเห็ดบ่ครับ เห็ดดอกใหญ่เด้อครับ นี่เห็ดยักษ์ คือแฮงเนาะ อุ้ย คือแฮงดี คือเห็ดแฮงเนาะ เห็ดดอกใหญ่ จ้า เห็ดขาวที่เหลือ โอ้ โอ้ ขาเครือ อู้ ดอก เริ่มงามพี่เนาะ เป็นหยังซั่น เพิ่งแต่จ้ะ ตีเบิ่งข้างพี่ เฒ่า เฒ่าถิ่มหมดพี่น้อง โอ้ เสียดาย เห็ดผึ้งหวานนี่ ปาด อู้ เห็ดหยังนี่ ปาด ติโต ดอกนี้มันใหญ่แฮงแท้ เขาดง โอ้ บ่แม่น ไหวแล้วนะ ไปเขาแล้ว ว่าฝนข้ามลำธารนะครับ อุ้ย น้ำใสดีคักเลย น้ำใสจนเห็นตัวปลา แต่บ่มีปลาเด้อพี่น้อง จะ โอ้ย ไปก่อนเด้อ ให้สาวเดือนมานี่ก่อนเด้อครับ ไปแล้วครับ เสียงอึ่ง สาวเดือน ย่างดีเด้อ ย่างดีเด้อ ตกน้ำได้เจ้า โอ้ย ไป มาเลย วาย เอ้ย น้องเห็ด โอ้ย ใหญ่แฮงใหญ่แน่เนาะ นี่ อ๋อ ส่ำแขนสาวเดือนเลย โอ้ย โอ้ย สุดยอดเลยครับ นี่จ้ะ นี่สุดยอด หลังจากข้ามน้ำมาแล้วนะครับผม อ๋อ พี่น้อง เบิ่งครับนี่ ได้แล้ว ได้แล้ว ยักษ์ ดอกเดียวแกงอิ่มเลยครับนี่ ขาอยู่ลึกเด้อ โอ้ ขาอยู่ลึกถึง ครับพี่น้อง นี่จ้ะ สุดยอดเลยเนาะ โอ้ ใหญ่แฮงเนาะ สุดยอดแล้ว นี่ครับ ตามมาคน เฒ่าจ่อยพี่น้อง พอในเวลาบ่ใส่เด้อ อุ้ย ไปแล้ว เป็นเชื้อต่อไป แกงได้อยู่ ได้อยู่ค่ะ ดอกนี้ ผึ้งแดงกำลังขึ้น อู้ ได้ดอกหนึ่งพี่น้อง มันน้อยแฮง แม่นจ้ะ ไว้นั่นแหละ อู้ นี่ครับ งามแฮง ผึ้งเขากำลังงามเลยเนาะ อุ้ย อุ้ย ได้ดอกหนึ่ง ดอกหนึ่งใส่ได้บ่ ดอกหนึ่ง อู้ นี่จ้ะ อุ้ย กำลังอ่อนภูเขาเลย อีกดอกหนึ่งครับผมพี่น้อง ได้บ่ สาวเดือนเบิ่งได้บ่ ได้อยู่ค่ะ ขาแข็งอยู่ อย่า ตาย บ่เอาแล้วค่ะ กรอบอยู่แต่ว่าไปแล้วเนาะ แมงกิน หาเบิ่งหมู่ ฝนตกแล้วครับผม หาเห็ดกำลังม่วนๆเลยพี่น้อง ฝนตกจ่อย เปียกเบิดบาด ลงเม็ดหนาขึ้นเรื่อยๆ สงสัยต้องถอยก่อนแล้วเด้อครับ ไป สาวเดือนไป ตกแล้ว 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 ครับ ต้องกลับไปรถแล้วครับผม นี่ครับพี่น้อง ผลงานเบาฝนมื้อนี้เด้อครับ นี่ครับ ฝนตกแล้วครับพี่น้อง เก็บต่อบ่ได้แล้วเด้อครับผม สงสัยสิได้กลับบ้านกันแล้วครับ อุ้ย เบิ่งเห็ดไข่เห็ดอันนี้เนาะ งามไปทีมงานของเฮา หมานทุกคนแหละครับผม ได้กินได้แกงอยู่ครับผม ฝนตกแล้วครับ สิได้กลับบ้านแล้ว เดี๋ยวสรุปคลิปบ่ได้สำเร็จนี่ ฝนมาแฮงเด้อพี่น้อง ครับผม เดี๋ยวก็ฝากขอบคุณที่ติดตามรับชมด้วยครับผม ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์นะครับ อย่าลืมกดกระดิ่งด้วยพี่น้อง แจ้งเตือนคลิปใหม่ๆ เบาฝนอีสานมะนาวพาลุยด้วยครับ คลิปหน้าพ้อกันใหม่ด้วยครับผม สวัสดีครับ สาวเดือนมานำด้วยครับผมมื้อนี้ สวัสดีค่ะ เพิ่นมานำกับฝนตกเลยครับนี่ ได้เก็บเห็ดได้ทำ ไม่ได้เก็บเห็ดแล้ว ฝนตก บ่สะใจเลยพี่น้อง ฝนตก ไป กลับบ้าน ค่ะ กลับบ้านกันครับผม นี่ครับ มีพี่ๆเพิ่นมาหาเห็ดนำกัน ขึ้นมารถหมดแล้วครับ ฝนตก ครับผม กลับบ้านครับผม เข้าป่าไม่ได้แล้ว